어우 뭐야 나락이야? 야 짠손. 야. 그렇지. 좋아 좋아. 데비르 트위스터. 아 뭐해? 이거 히트 안 되네? 와 잠깐만. 어우 조졌네? 아니 안 잤는데. 와. 야 우리 숨 쉬자. 야! 이거 못 쳐. 씨. 한 번 더. 아, 왜 안 나가? 아, 병사. 뭐라 그랬죠? 마신권. 아니 미친놈. 마신권. 안돼. 씨발. 뭐야? 앉아있네? 뭐야? 안 왔네? 그래도 미친놈인가 진짜. 야, 미쳤다. 이걸 이겼냐? 와, 감사합니다. 진짜 조졌다 진짜. 자, 이거 제가 생각해 놓은 거, 이거 치즈직이 아이디가 10개까지 10글자까지 되는 거죠? 자, 시청자 투표 한번 받아보겠습니다. 자, 1번 이혼요이, 2번 네즈코 남친 요이, 3번 근데 10글자구나. 나 원래 뭐 내 이호요이가 이렇게 귀여울 리가 없어. 와, 쟤 진짜 작정하고 갖고 왔네. 4번 15개니까 충분해요? 아, 그래요? 아니야. 10개야. 10개예요? 그러니까 한글로는 10글자고 네. 저기 아마 영문 숫자 하면 한 30글자일 거예요. 그러니까 한글로만 따졌을 때는 10글자로 제한됩니다. 제가 오늘 방송 키기 전에 테스트를 해봤어요. 그러면은 10글자까지? 좀 아쉬운데? 어디 보자. 미친 내지콘. 원래는 진짜 없었으면 최근 이호요이의 상태가 조금 이상한 것 같다만 뭐 이런 거 하려는데 그건 안 되니까. 그러면은 뭐 아까 뭐라 했죠? 역캠, 탐방, 물소요이? 아씨. 자, 요 4개로 이호요이가 이렇게 귀여울 리 없어 안 되니까 요 3개. 와. 자, 투표 들어가서. 와, 나 진짜 질 줄 알았어. 와, 세상에 진짜. 선생님들의 투표를 받겠습니다.
나 그 투표 그거 안 해놨다. 투표 링크 뭐예요? 투표 링크 혹시 한번 보내주시겠어요, 선생님? 나 그때 저기 채팅창으로 보낸 것 같은데 아마 채팅창 기록이 안 남아 있을 걸? 네, 안 남아 있어요. 그죠? 아니 제가 찾았습니다. 진짜 계열받는다 진짜. 아니 미친 저기서 마신건이 왜 나와? 피비딕 투표. 맞다 선생님 저기 그 치킨 얘기하세요. 먹고 싶은 거 치킨. 그 BBQ 핫 올리브 크리스피 황금 올리 제가 그 카톡으로 보내드릴게요, 선생님. 오케이 그렇게 합시다. 네. 이혼 요리 이거 빡세거든요. 아니 은호 선생님 오늘 제 방송 처음 오셨는데 너무 좋아하시네. 이거 친하게 지내면 안 되겠는데? 96년생이 좀 악질이 많아요. 96년생이시거든요, 은호 선생님. 아니요 그 원래는 보상이 그러니까 둘이 식선하기 전에 제 방송에서 이길 사람을 이제 찍으면은 그러니까 최소 2명은 나올 거 아니에요. 그 예를 들어서 부겔이 이긴다를 찍었어 2명이. 근데 이제 지금 결과가 나왔잖아요. 그러면 이제 그 2명을 룰렛을 돌려서 당첨된 사람한테 음료수 기프티콘 쏴주는 걸로 했는데 아까 이제 그 식선 진행하기 전에 그 사람들이 말이 없어가지고 그냥 없는 걸로 했습니다. 맞아요. 투표 부탁드립니다. 자, 네즈코 남친 요이 한 표, 역행 탐방 물소 요이 한 표. 굉장한데요? 야 계열받네. 난 투표 못하나? 난 왜 안 되지? 투표 안 되나 본데? 선생님도 하나 고르시죠. 어차피 뭐 셋 중 하나 하셔야 되는데. 야 이렇게 될 거면 10덕이 낫다. 저는 내가 투표 김했구나. 난 투표 3으로 간다. 제발 도와줘 얘들아. 야 2번. 아니 2번. 자, 천천히 하십시오. 16분까지 받겠습니다. 역행 탐방 물소요이 지금 1등을 달리고 있어. 이거 하면 난리 나는 거. 이거 심지어 철권 닉네임도 아니에요. 치즈직 닉네임이에요. 진짜 돌겠다 진짜 씨. 제가 투표 느낌표를 했어요 또. 치즈직 닉네임이에요. 저는 네, 이거 철권 닉네임인 줄 알았는데. 원래는 부겔이 철권 닉네임으로 알고 있었고 그거를 한 달 동안 유지를 하려다가 제가 이제 태왕색 패기를 부리면서 야 이거 치즈직으로 치즈직으로 해야지 했고 일주일만 하자 이랬거든요. 이걸 진다고? 와 미쳤다. 근데 둘이 마지막에 좀 웃겼다. 둘이 진짜 숨도 안 쉬고 말도 안 했어요 서로. 그냥 서로 뭐 맞을 때마다 와. 부겔 그는 마신권에 신인가? 너무 재밌다. 쌈뽕하네요 릴리. 자 2분 남았습니다. 투표 내용은 가리고 투표 눌러주세요. 저거 투표 결과 어떻게 공개 안 됩니까? 저기 저 2번 고르신 분들 제 방송에서 밴 좀 하게요. 그건 안 되니까 제가 몰래 볼게요, 선생님. 자, 볼까요? 어이구. 계열받네. 더트랑님 3번. 근데 이게 사람이 많아야 이게 그건데. 어차피 오늘 처음 봤다. 밴을 당하든 말든. 자, 역해 탐방 물소요이가 굉장히 1등을 달리고 있습니다. 저 더 열받는 게 뭔 줄 알아요? 저 역캠 탐방 저게 원래 제가 생각한 닉네임이었단 말이죠. 그쵸. 이게 그의 마신권은 가불게인가? 그게 그의 마신권은 가불게인가? 표정 봐 개꿀받네. 아니 내가 왕십리 원조 물소 부겔 경로당 네. 픽업 아티스트 섹시 역캠 탐험대장 부겔 이걸 해놨는데 지금 이걸 내가 역으로 당한다고?